हेलो फ्रेंड्स, वेरी गुड आफ्टरनून एंड वेलकम टू अडा 24/7 तेलुगु चैनल। प्लीज जॉइन ऑल ऑफ योर फ्रेंड्स, इंका अंदरू लाइव लोकी रावाली, कम फॉर फ्रेंड्स। फ्रेंड्स वीलने तोंदरगा लाइव लोकी वस्ते मनम सेशन नी स्टार्ट चेयोच्चु। प्लीज जॉइन ऑल ऑफ योर फ्रेंड्स। इंका अंदरू फास्ट गा लाइव लोकी रावाली फ्रेंड्स। वी हैव बीन कंटिन्यूइंग सीरीज ऑफ लेक्चर्स with regard to RRB NTP CBD2 general science as well as APPSC junior assistant cum computer assistant. So deeniki sambandhichi series of lectures manu regular ga continue chestu vastunnam friends. So come on friends, ingandru fatafat answer cheyali MCQ session today. Friends, voice is audible, PPT is visible, everything is okay, please put a comment in the comment box friends. No technical problems at all, so that we can start the session. Friends, AP and TS mega pack meeku kevalam 3196 rupees ki ostundi. AP and TS mega pack yokka highlighting features entante, year lo ye batch prarambhinchina annintiki accessibility anedi untundandi, whether it is banking, SSC, railways, edaina kaniyandi. सो फ्रेंड्स इकड़ेनटे 24 मंथ्स वैलिडिटी कूडा उंदी। सो काबट्टी एनट 2 संवत्सराल पाटु मीकु टेस्ट सीरीज बुक्स, ई बुक्स, रिकॉर्डेड वीडियोस अन्नी कूडा अवेलेबल गा उंटाई। सो अन्नी क्लासेस की चूंडी नोटिफिकेशन बट्टी अडा 24/7 तेलुगु चैनल मीकु नंबर आफ् बैचेस प्रारंभिस्तू वस्तुंदन्नमाट। सो प्रतिसारी मल्ली मल्ली पर्चेस चेसुकुने कंटे ओकेसारी पर्चेस चेसुकुन्नट्लयिते सो इयर्ली ए बैच प्रारंभिंचिना अन्नी कूडा विनोच्चु, अन्नी क्लासेस अटेंड कावच्चु। सो क्लियर फ्रेंड्स ऑल ऑफ यू? सो कबट्टी मरी दी अडवांटेज फ्रेंड्स, एपी एंड टीएस मेगा पैक नी पर्चेस चेसुकोवडं वल्ल मीकु केवलं 3196 रूपीस को वस्तुंदी। एपी एंड टीएस मेगा पैक नी मीरु अडा 24/7 ऐप नुंचि पर्चेस चेसुकोवच्चु, लेदंटे वेबसाइट नुंचि कूडा adda247.com। सो वेबसाइट नुंचि कूडा मीरु पर्चेस चेसुकोवच्चुंडि फ्रेंड्स। ऐप नुंचि पर्चेस चेसुकुन्नट्लयिते इंका एक्स्ट्रा डिस्काउंट कूडा मीकु लभिस्तुंदि। सो मीकु फाइनल गा एंत कोस्तुंदंटे 3196 रूपीस को वस्तुंदि। फाइनल गा प्राइस कि रावालंटे मीरु अप्लाई चेयाल्सिन कूपन कोड Y228 फ्रेंड्स। सो Y228 అనే కూపన్ కోడ్ అప్లై చేస్తే ఫ్రెండ్స్ మీకు డిస్కౌంట్ లభిస్తుంది। అండ్ ప్రతి స్లైడ్ కింది భాగాన కూడా ఉంటుంది ఫ్రెండ్స్ యూజ్ కోడ్ Y228 ఫర్ మోర్ డిస్కౌంట్। ప్లీజ్ జాయిన్ ఆల్ ఆఫ్ యు ఫ్రెండ్స్, ఇంకా అందరూ ఫాస్ట్ గా లైవ్ లోకి రావాలి ఆల్ ఆఫ్ యు। సో ప్లీజ్ జాయిన్ ఫ్రెండ్స్, అందరూ ఇప్పుడే ఇంకా లైవ్ లో జాయిన్ అవుతున్నారు, కమ్ ఫాస్ట్ ఫ్రెండ్స్। yes ఫ్రెండ్స్, వెరీ గుడ్ ఆఫ్టర్నూన్ ఆల్ ఆఫ్ యు। RRB NTPC CBT2 బ్యాచ్ ఫ్రెండ్స్, ఇది సెప్టెంబర్ 15th నుంచి బ్యాచ్ అన్నమాట ప్రారంభించడం జరుగుతుంది। టైమింగ్స్ 12 PM టు సో 3 PM, మీకు రెగ్యులర్ గా 3 అవర్స్ క్లాస్ ఉంటాయి। కోర్స్ హైలైట్ చూస్తే 200+ లైవ్ ఇంటరాక్టివ్ క్లాస్ ఉంటాయి, రికార్డెడ్ వీడియోస్ కూడా మీకు అవైలబుల్ గా ఉంటాయి। ఏదైనా ఒక సెషన్ మిస్ అయినా మళ్ళీ మీకు రికార్డెడ్ వీడియోస్ కూడా పొందుపరచడం ఉంటుందండి। సో కాబట్టి రికార్డెడ్ వీడియోస్ కూడా మీకు ఇవ్వడం జరుగుతుంది కాబట్టి సో ఫ్రెండ్స్ ఏదైనా ఒక క్లాస్ మిస్ అయినా మళ్ళీ రీగైన్ చేసుకోవచ్చు। ఫైనల్ గా మీకు ఎంతకు వస్తుందంటే 1379 రూపాయస్ కు వస్తుంది ఫైనల్ కి ప్రైస్ రావాలంటే। సో మీరు అప్లై చేయాల్సిన కూపన్ కోడ్ Y228 ఫ్రెండ్స్, అడ్డా 24/7 యాప్ నుంచి మీరు పర్చేజ్ చేసుకున్నట్లయితే ఇంకా ఎక్స్ట్రా డిస్కౌంట్ కూడా లభిస్తుంది। ఓకే లవ్ యు। yes ఫ్రెండ్స్, ఐ యామ్ గోయింగ్ టు స్టార్ట్ ద సెషన్ అండ్ ట్రై టు బి యాక్టివ్ ఆల్ ఆఫ్ యు। సో ఫ్రెండ్స్ వన్ మోర్ థింగ్ బిఫోర్ గోయింగ్ టు స్టార్ట్ ద లెక్చర్, ఏపీపీఎస్సీ జూనియర్ అసిస్టెంట్ బ్యాచ్ అనేది, జూనియర్ అసిస్టెంట్ ఫ్రెండ్స్, एपीपीएससी जूनियर असिस्टेंट बैच अने सेप्टेंबर 23rd नीचे बैच अन्ट प्रारंभ जरूरत सेप्टेंबर 23rd फ्रेंड्स। सो ई बैच की फ्रेंड्स इकड़ा पेपर 1 फर्स्ट कंप्लीट जरूरत एंड नोटिफिकेशन वेटपड़क पेपर 2 कंप्लीट जरूरत। सो तेलुगु इंग्लिश स्टार्ट जरूरत अच्छे। सो जूनियर असिस्टेंट की संबंधी पेपर 1 फर्स्ट कंप्लीट जरूरत। सो नोटिफिकेशन वे। सो क्लियर फ्रेंड्स ऑल ऑफ यू, सेप्टेंबर 23rd नीचे। सो ई बैच नैन सो ज्योग्रफी, डिजास्टर मेनेजमेंट, सस्टेनेबल डेवलपमेंट, एनवायरमेंटल प्रोटेक्शन एरियास अभी टेक अप जरूरी फ्रेंड्स। ओके ना, इदी सो जूनियर असिस्टेंट अने टू सम एक्सटेंट सो ग्रूप 2 स्टैंडर्ड उंटुंदी प्रश्न अने एंकंटे चूँ ग्राम सचिवालय लाइट परीक्षल के सो ग्रूप 2 स्थाई में प्रश्न अड़गर जरिए काबी जूनियर असिस्टेंट एबीपीएससी टीएसपीएससी तरह अटे स्टेट एग्जाम को वच्चिनप्पटिकी को ग्रूप 2 स्थाई में चदवास आवश्यकता उ। सो क्लियर ऑल ऑफ यू? यस फ्रेंड्स, एपीपीएससी जूनियर असिस्टेंट क्लासेस सितंबर 23rd నుంచి ప్రారంభించడం జరుగుతుంది ఫ్రెండ్స్। అడ్మిషన్ కూడా ఏ విధంగా తీసుకోవాలని చెప్తాను। ఓకేనా? నౌ ఫస్ట్ క్వశ్చన్,
According to Kepler's theory, the satellites orbit around the sun. Round, long ellipse, square length. Kepler siddhantam prakaram, Suryani chuttu unde upagraha kaksha mandalam. So friends, generally cheppalante Kepler siddhantam prakaram ikkada Suryani chuttu undetatuvanti this nothing but orbit e vidhanga untundi. Obviously friends, you can easily answer to this question. Elliptical, long elliptical friends. So దీర్ఘ వృత్తాకారంగా ఉంటుంది. సో బి ఇస్ ద రైట్ ఆప్షన్ ఫర్ దిస్ క్వశ్చన్ ఫ్రెండ్స్. ఓకేనా? అరౌండ్ ది సన్ ఫ్రెండ్స్, సూర్యుడి చుట్టూ శాటిలైట్ ఏ విధంగా ఉంటుంది? సో ఏ విధంగా పరిభ్రమిస్తూ ఉంటుందండి? అబ్బియస్ ఫ్రెండ్స్, ఎన్ఎన్. సో ఎలిప్టికల్ మేనర్. ఓకే లవ్ యూ. ఎస్ ఫ్రెండ్స్, లాంగ్. ఎస్, దీర్ఘ వృత్తాకారం అండి. నెక్స్ట్ వన్, the planet with most satellites, ekku upagrahalu unnatuvanti graham edi? Friends, ikkada Saturn also it is going to beat Jupiter. ee prashna ivvadaniki gala kaaranam entante ippudu varaku obviously ఎక్కువ ఉపగ్రహాలు కలిగినటువంటి గ్రహం ఏదంటే జూపిటర్, 79. నౌ ఈ జూపిటర్ని ఏది బీట్ చేయబోతుందంటే సాటర్న్ ఫ్రెండ్స్, సాటర్న్. సో క్లియర్ ఆఫ్ యూ ఫ్రెండ్స్, టోటల్గా 82 సో ఉండవచ్చు అండి. సో క్లియర్ ఆఫ్ యూ, ఇంకా కొంత కన్ఫర్మేషన్ కావాల్సి ఉంది. సో క్లియర్ ఆఫ్ యూ. ఎస్ ఫ్రెండ్స్, వాట్ ఈస్ ద రైట్ ఆప్షన్ ఫర్ దిస్ క్వశ్చన్ ఫ్రెండ్స్? ఆబ్వియస్లీ సో జూపిటర్ దీన్నే. సో ఫ్రెండ్స్, గురుడు అని చెప్పేసి అంటాము, లేక బృహస్పతి అని కూడా అంటామండి. బృహస్పతి, బృహస్పతి అని కూడా అంటామండి. సో వాట్ ఈస్ ద రైట్ ఆప్షన్ ఫర్ దిస్ క్వశ్చన్ ఫ్రెండ్స్? సో ఏ ఇస్ ద రైట్ ఆప్షన్? ఓకేనా? ఎస్ ఫ్రెండ్స్, నెక్స్ట్ వన్, the temperature of the sun is measured by which device? బుధ గ్రహానికి ఎటువంటి శాటిలైట్స్ లేవండి. ఓకేనా? మెర్క్యూరీ డస్ నాట్ కంటైన్ ఎనీ శాటిలైట్స్. సూర్యక ఉష్ణోగ్రతని ఇక్కడ ఏ పరికరం ద్వారా కొలుస్తారు? వాయు ఉష్ణమాపకం, ఆవిరి పీడన ఉష్ణమాపకం, సో ప్లాటినం నిరోధక ఉష్ణమాపకం, పైరోమీటర్. ఆబ్వియస్లీ ఫ్రెండ్స్, పైరోమీటర్ ఇస్ ద రైట్ ఆప్షన్ ఫర్ దిస్ క్వశ్చన్. సో డి ఇస్ ద రైట్ ఆప్షన్ ఫ్రెండ్స్. ఎస్, నెక్స్ట్ క్వశ్చన్, ఈజ్ కెలోరీ ద స్టాండర్డ్ ఫర్ దిస్? కెలోరీ అనున్నది దేనికి ప్రమాణము? Is calorie the standard for this? Calorie is the unit of which? Sound, heat, light, noise. Calorie is, so calorie friends, obviously the standard for what friends? కెలోరీ అనేది, సో దీనికి ప్రమాణము అంటే ఉష్ణం అండి. సో ఆబ్వియస్లీ హీట్ ఈస్ ద రైట్ ఆప్షన్ ఫర్ దిస్ క్వశ్చన్ ఫ్రెండ్స్, ఉష్ణము. నెక్స్ట్ వన్, కిలో వాట్ అవర్ ఈజ్ ద స్టాండర్డ్ ఫర్ వాట్ ఫ్రెండ్స్? కిలో వాట్ అవర్ అనేది దేనికి ప్రమాణము? ఎనర్జీ, పవర్, ఎలక్ట్రిక్ ఛార్జ్, ఎలక్ట్రిక్ కరెంట్.
शक्ति पावर इलेक्ट्रिक आवेश में इलेक्ट्रिक करंट। सो फ्रेंड्स किलोवाट आवर ऑब्वियसली फ्रेंड्स देनिकि प्रमाणम अंडि ऑफ कोर्स इलेक्ट्रिक चार्ज कूलम्स यस फ्रेंड्स ऑब्वियसली किलोवाट आवर इज ऑब्वियसली सो एनर्जी फ्रेंड्स एनर्जी सो ए इज द राइट ऑप्शन फॉर दिस क्वेश्चन फ्रेंड्स ए इज द राइट ऑप्शन सो क्लियर ऑल ऑफ यू फ्रेंड्स एनर्जी नेक्स्ट वन ग्लाइकोज इज मेनली स्टोर्ड इन इकड़ा फ्रेंड्स ग्लाइकोज प्रधानंगा देनिलो निल्व उंटुंदी प्रधानंगा देनिलो निल्व उंटुंदी ग्लाइकोज इज मेनली स्टोर्ड इन वेर फ्रेंड्स Glycose is mainly stored in where friends? Bones, muscles, brain and villia. Villi ante ikkada telugulo kuda chushakamulu ani kuda antamandi chushakamulu. Chushakamulu. Okay na. Glycose is mainly stored in bones, muscles, brain and villi. సో విల్లి అంటే ఎక్కడ ఉంటాయండి అవి చిన్న ప్రేగుల్లో ఉంటాయండి విల్లి అనేవి ఇక్కడ ఈ విధంగా ఉంటాయి విల్లి అంటే ఇవంటాం విల్లి చూషకమలు అని చెప్పేసి అంటారండి చూషకమల్లోకి చూడండి మనం చిన్న ప్రేగుల్లోకి వచ్చిన తర్వాత జనరల్గా మనం ఆహారం తీసుకున్న తర్వాత క్లియర్ ఈ చూషకముల ద్వారా మనం తీసుకున్నటువంటి ఆహారం అనేది బ్లడ్లోకి పంప్ చేయడం జరుగుతుంది అనమాట తద్వారా మనకి బాడీకి ఎనర్జీ అనేది వస్తుంది అనమాట క్లియర్ సో చిన్న ప్రేగుల్లో ఉంటాయి విల్లీస్ చూషకములు అని చెప్పేసి అంటాం క్లియర్ అయితే గ్లైకోజ్ ఈజ్ మెయిన్లీ స్టోర్డ్ ఇన్ వేర్ ఫ్రెండ్స్ మజిల్స్ So, kandaralu. So, B is the right option for this question, friends. Okay, all of you. Villi ekkada untundante small intestine. Yes, friends. Next one. Which of the following species is obtained from the root? Yellow clove, lavangama, lime seed. Avisa vittu, lime seed antaru, pai vevi kava. Which of the following species is obtained from the root, friends? ఇక్కడ వేళ్ళ నుంచి ఈ క్రింది సుగంధ ద్రవ్యాల్లో వేరు నుంచి లభించేది ఏది అని అడిగారండి. సో ఫ్రెండ్స్ వేళ్ళ నుంచి అయితే ఇవి రావు వేళ్ళ నుంచి అని అడిగారు చాలామంది కన్ఫ్యూజన్గా ఇద్దరు ఎల్లోకి వెళ్ళారు ఆర్ క్లోవ్కి వెళ్ళారు రైట్ ఆప్షన్ ఏంటంటే రైట్ ఆప్షన్ నన్ ఆఫ్ ది అబో ఇస్ ద రైట్ ఆప్షన్ ఫ్రెండ్స్ ఇవేవి కూడా రూట్స్ నుండి అయితే రావు సో క్లియర్ ఎస్ నన్ ఈస్ ద రైట్ ఆప్షన్ ఫర్ దిస్ Next question. Who designed the clinical thermometer?
So friends, I want right option from all of you. Okay. So friends, for this question, clinical thermometer ne ikkada evaru pratipadistu vacharu? Right option for this question, friends. I want response from all of you. Clinical thermometer. Friends, very few people responded. Right option. Yes, friends, Fahrenheit. Obviously, A is the right option for this question. A is the right option, friends. Okay, next one. ప్రాబ్లమ్స్ టైప్ చెప్పమని చెప్పారు చెప్తానండి ప్రాబ్లమ్స్ గురించి కూడా ఒక సెషన్ తీసుకుంటాను ఫిజిక్స్ పర్టికులర్లీ ఫిజిక్స్ సంబంధించి స్పీడప్ అని అడిగారు ష్యూర్ ష్యూర్ అండి ద సౌండ్ ట్రావెల్స్ ఫాస్ట్ ఇన్ ఇట్ ధ్వని దేనిలో వేగంగా ప్రయాణించును Sound travels fast in where, friends? చూడండి అనేది ఇక్కడ సౌండ్ అనేది ట్రావెల్స్ ఫాస్ట్ ఇన్ ఫస్ట్ సాలిడ్స్ దెన్ లిక్విడ్స్ దెన్ గ్యాసెస్ ఫ్రెండ్స్ అంటే గ్యాసెస్ కంటే లిక్విడ్స్లో సౌండ్ ట్రావెల్స్ అంటే వేగంగా ప్రయాణించడం అనమాట ధ్వని సో లిక్విడ్స్ కంటే ఆబ్వియస్లీ ఫ్రెండ్స్ గ్యాస్ సారీ సాలిడ్స్ ఫస్ట్ వన్ సాలిడ్స్ సెకండ్ వన్ అండ్ థర్డ్ ప్లేస్ అంటే ఫస్ట్ ప్లేస్ గోస్ టు సాలిడ్స్ ఫ్రెండ్స్ ఓకేనా ఎస్ ఫ్రెండ్స్ టైమింగ్స్ రెగ్యులర్లీ యూ కెన్ క్యాచ్ మీ 4 PM ఫ్రెండ్స్ 4 PM ఫిజిక్స్ ప్రాబ్లమ్స్ కూడా అడిగారు చెప్తానండి ష్యూర్ సౌండ్ ట్రావెల్స్ ఫాస్ట్ ఇన్ ఫ్రెండ్స్ వేర్ ఆబ్వియస్లీ ఎయిర్ వాటర్ వాక్యూమ్ స్టీల్ గాలి నీరు శూన్యము మరియు ఉక్క ఆబ్వియస్లీ ఫ్రెండ్స్ డి ఇస్ ద రైట్ ఆప్షన్ ఫర్ దిస్ క్వశ్చన్ నెక్స్ట్ వన్ ఫ్రెండ్స్ ఈరోజు చాలా వరకు సింపుల్ క్వశ్చన్స్ తీసుకోవడం జరిగింది రేపటి సెషన్లో ఇంకా ఎక్కువగా నెంబర్ ఆఫ్ ఎంసీక్యూస్ ఇన్ ద సెన్స్ కొద్దిగా టఫ్ లెవెల్ మోడరేట్ లెవెల్ ఈజీ లెవెల్ క్వశ్చన్స్ కూడా టేకప్ చేయడం జరుగుతుంది సో ఇంతకుముందు సెషన్స్లో చాలా వరకు మనం సో టఫ్ లెవెల్లో కొన్ని క్వశ్చన్స్ అడుగుతూ వచ్చాం అండ్ మోడరేట్ లెవెల్లో కూడా అడుగుతూ వచ్చాం ఈరోజు చాలా వరకు ఈజీ క్వశ్చన్స్ సో పికప్ చేయడం జరిగింది సో ఈజీ క్వశ్చన్స్ అంటే యూనిట్స్ ఏంటి ఏంటి ఇలాంటివి ఎందుకంటే ఫ్రెండ్స్ ఎగ్జామినర్ కొన్ని టఫ్ లెవెల్ క్వశ్చన్స్ అడుగుతాడు కొన్ని మోడరేట్ లెవెల్ క్వశ్చన్స్ కూడా అడుగుతాడు కొన్ని ఈజీ లెవెల్ క్వశ్చన్స్ కూడా అడుగుతాడు ఈరోజు సెషన్లో చాలా వరకు ఈజీ క్వశ్చన్స్ పికప్ చేయడం జరిగింది ప్రీవియస్ సెషన్స్లో నేను చాలా వరకు టఫ్ క్వశ్చన్స్ మోడరేట్ లెవెల్ క్వశ్చన్స్ కూడా అడగడం జరిగింది విచ్ విటమిన్ ఈజ్ రిక్వైర్డ్ ఫర్ ది ప్రొడక్షన్ ఆఫ్ ఆర్బీసీ ఆర్బీసీ మీన్స్ రెడ్ బ్లడ్ సెల్స్ ఎర్ర రక్త కణాల ఉత్పత్తిలో ఏ వైటమిన్ అవసరం ఏర్పడుతుంది వైటమిన్ సి వైటమిన్ బి12 ఫోలిక్ యాసిడ్ ఆల్ ఆఫ్ ది అబోవ్ ఎస్ చూడమ్మా వైటమిన్ సి కూడా అవసరం వైటమిన్ బి12 సైనోకుబాలమిన్ కూడా అవసరం ఫోలిక్ ఆమ్లం కూడా అవసరం అండి ఫోలిక్ యాసిడ్ ఈజ్ నథింగ్ బట్ వైటమిన్ బి9 సో
క్లియర్ ఫ్రెండ్స్ ఆల్ ఆఫ్ యూ వైటమిన్స్ ఎన్ ది స్ట్రాబెరీస్ లెమన్ వీటన్నిటిలో కూడా ఉంటుంది సో వైటమిన్ బి 12 నెక్స్ట్ ఫోలిక్ యాసిడ్ అనేది వైటమిన్ బి 9 ఫ్రెండ్స్ వైటమిన్ బి 9 చూడండి ఈ ఫోలిక్ ఆమ్లం ట్యాబ్లెట్స్ని కూడా ప్రెగ్నెంట్ ఉమెన్కి డాక్టర్స్ సజెస్ట్ చేస్తారు ఎందుకంటే ఐరన్ కంటైనింగ్ ట్యాబ్లెట్స్ సో క్లియర్ ఎనీమియా చూడండి ఇక్కడ ఫోలిక్ యాసిడ్ వైటమిన్ బి 9 లోపిస్తే సో పర్టికులర్లీ ప్రెగ్నెంట్ విమెన్లో ఐరన్ డెఫిషియన్సీ వల్ల ఎనీమియా క్యాన్సర్ వచ్చేటువంటి అవకాశం ఎక్కువ ఉంటుందన్నమాట ఎనీమియా యాజ్ వెల్ యాజ్ ఎనీమియా అండ్ క్యాన్సర్ వచ్చేటటువంటి అవకాశం ఎక్కువగా ఉంటుందన్నమాట అందుకని ఐరన్ కంటైనింగ్ ట్యాబ్లెట్స్ని సో ప్రెగ్నెంట్ విమెన్కి డాక్టర్స్ వుడ్ ఆల్వేస్ సజెస్ట్ ఆబ్వియస్లీ ఆల్ ఆఫ్ ది అబవ్ ఇస్ ద రైట్ ఆప్షన్ ఫ్రెండ్స్ ఆర్బీసీ ఉత్పత్తికి అవసరమైనటువంటి వైటమిన్ ఏది అంటే అన్నీ కూడా 5-1 ఇస్ ద రైట్ ఆప్షన్ ఓకే లవ్ యూ ఆల్ ఇస్ ద రైట్ ఆప్షన్ ఫ్రెండ్స్ ఫర్ దిస్ క్వశ్చన్ నెక్స్ట్ వన్ Bones in a newborn baby. Bones in a newborn baby. అప్పుడే పుట్టినటువంటి బేబీలో ఎన్ని బోన్స్ ఉంటాయి? అప్పుడే పుట్టిన శిశువులో ఎముకలు There is a confusion most of the people. Option A. Friends, I told you already. ఈరోజు చాలా సింపుల్గా ఉన్నటువంటి క్వశ్చన్స్ పికప్ చేయడం జరిగింది ఈజీ లెవెల్ క్వశ్చన్స్ ఇలాంటివి కూడా అడుగుతూ ఉంటాడండి ఎందుకనంటే చాలా వరకు మనం కన్ఫ్యూజ్ అయిపోతూ ఉంటాం ఫ్యాక్ట్స్ బేస్డ్ క్వశ్చన్స్కి వచ్చేటప్పటికి ఎగ్జామ్లో కొన్ని ఫ్యాక్ట్ బేస్డ్ క్వశ్చన్స్ కూడా అడుగుతారండి జస్ట్ టు ఎలిమినేట్ ద క్యాండిడేట్స్ ఫ్రమ్ ద రేస్ ఓకే లవ్ యూ ఎస్ యు ఆర్ ఆల్ రైట్ ఫ్రెండ్స్ ఏ ఇస్ ద రైట్ ఆప్షన్ సో కీప్ ఇట్ అప్ ఫ్రెండ్స్ మెయింటైన్ ద టెంపో నెక్స్ట్ వన్ దట్స్ వై ఫ్రెండ్స్ క్వశ్చన్స్ ఆర్ ఈజీ బట్ మోస్ట్ ఆఫ్ ద టైమ్స్ వీ గో ఫర్ కన్ఫ్యూజన్ సో ఫ్రెండ్స్ మీకు డైలీ ఎంసీక్యూ నేను 50 కూడా చేస్తూ వస్తున్నాను జూనియర్ అసిస్టెంట్ కమ్ కంప్యూటర్ ఆపరేటర్ సంబంధించి ఇవి కూడా రెగ్యులర్గా మనం చేస్తూ వస్తున్నాం సెషన్స్ అనేవి ఇట్స్ ఏ కంటిన్యూస్ ప్రాసెస్ ఒకరోజు ఈజీ లెవెల్ క్వశ్చన్స్ టేకప్ చేస్తూ వస్తున్నాం ఒకరోజు మోడరేట్ లెవెల్ ఒకరోజు టఫ్ లెవెల్ క్వశ్చన్స్ కూడా సో కాంబినేషన్ ఆఫ్ ఆల్ దీస్ 3 కూడా టేకప్ చేస్తూ వస్తున్నాం సో రెగ్యులర్గా సెషన్స్ కంటిన్యూ చేస్తూ వస్తున్నాం ఫ్రెండ్స్ రెగ్యులర్లీ కెన్ క్యాచ్ మీ అట్ 4 PM Which of the following does not cause a blood clot friends క్రింది వాటిలో ఏది లేనప్పుడు రక్తం ఇక్కడ గడ్డ కట్టదు Which of the following does not cause a blood clot Iron calcium phosphorus none of the above What is the right option friends Yes friends obviously iron calcium phosphorus right option Yes, friends, obviously, calcium is the right option. So, B is the right option for this question, friends. Okay. Next. Which is the tallest cell in the human body? Friends, ఇవి కొంతవరకు ఏపీపీఎస్సీ జూనియర్ అసిస్టెంట్కి కూడా కొన్ని క్వశ్చన్స్ అంటే అక్కడేంటంటే మీకు ఏపీపీఎస్సీ జూనియర్ అసిస్టెంట్కి సంబంధించి సైన్స్ అండ్ టెక్నాలజీ అప్లికేషన్ పాయింట్ ఆఫ్ వ్యూ క్వశ్చన్స్ వస్తాయండి చూడు అక్కడ మీకు సిలబస్లో ఏ విధంగా పొందుపరిచారంటే జనరల్ సైన్స్ అండ్ ఇట్స్ అప్లికేషన్ టు ద డే టు డే లైఫ్ అని చెప్పేసి అక్కడ మెన్షన్ చేయడం జరిగింది సో కాబట్టి రెగ్యులర్లీ ఇన్ ద న్యూస్ ఫ్రెండ్స్ అంటే సైన్స్ అండ్ టెక్నాలజీ సంబంధించి రెగ్యులర్గా అప్డేటెడ్గా ఉండాలి జనరల్ సైన్స్ బేసిక్స్ మీద క్లియర్ కట్ కమాండ్ ఉండాలి సో ఫ్రెండ్స్ ఆబ్వియస్లీ వాట్ ఈస్ ద టాలెస్ట్ సెల్ ఇన్ హ్యూమన్ బాడీ న్యూరాన్ ఫ్రెండ్స్ న్యూరాన్ ఈస్ ద టాలెస్ట్ సెల్ ఫ్రెండ్స్ ఓకేనా న్యూరాన్
Neuron is the tallest cell, friends. Dendrite, cell body. So cell body, this is nothing but, okay, all of you, cell body, dendrites. So this is nothing but axon, axon terminals. Ikkada synapses untundi just to pass the signal. Again, ee axon terminals kuda another neuron ikkada dendrites kuda ivu connect ayi untayi anamata. Ee vidhanga another neuron ikkada dendrites kuda ee vidhanga connect ayi untayi. So kabatti, so which is the tallest cell in the human body? Obviously friends, neuron. Liver, muscle cell, reproductive cell. Manav sarilo ati podavaina atvanti kanam edi ante, obviously friends, what is the right option? Nadi kanam andi. Neuron is the right option for this question, friends. Okay, neuron is the structural functional unit of nervous system. Okay, all of you, next. So what is another name for lactogenic hormone? Lactogenic, prolactin, cortisol, adrenaline, insulin. Lactogenic hormone ki maroka peru enti? So friends, ఇక్కడ చూడండి ప్రొలాక్టిన్ వీటినే లాక్టోజెనిక్ హార్మోన్ అని చెప్పేసి అంటామండి. లాక్టోజెనిక్ హార్మోన్. సో ఫ్రెండ్స్ క్లియర్ ఆల్ ఆఫ్ యూ, ఈ హార్మోన్ని ఏది సిక్రెట్ చేస్తుంది ఫ్రెండ్స్? ఆబ్వియస్లీ పిట్యూటరీ గ్లాండ్. క్లియర్ ఆల్ ఆఫ్ యూ ఫ్రెండ్స్, పిట్యూటరీ గ్లాండ్ 9 హార్మోన్లు స్రవిస్తుంది. క్లియర్ ఆల్ ఆఫ్ యూ. సో ఇక్కడ చూడండి ప్రొలాక్టిన్ లాక్టోజెనిక్, లాక్టో అంటే మిల్క్ అండి, జెనిక్ మీన్స్ ప్రొడక్షన్. ఇక్కడ చూడండి జస్ట్ కమ్ ఫ్రమ్ ద నేమ్ ఇట్ సెల్ఫ్ lactogenic. Lacto means milk, genic means production, genic means production friends. Lactogenic, milk producing hormone ani cheppesi antam friends. Clear? Yes friends, pituitary gland ni master gland antam. Ivi chudandi cortisol, adrenaline, noradrenaline, ivi ee granthi srevisthundandi obviously friends, adrenal gland, adrenal, adrenal gland friends. Adrenal gland ఏది ఎక్కడ ఉంటుందండి? Pair of cap shaped organs lie on each kidney మీద ఉంటుందన్నమాట. Pair of cap shaped organs lie on each kidney. So clear all of you, ఇక్కడ ఉంటుందండి pair of cap shaped organs lie on each kidney. So దీని ఏమంటామంటే adrenal, అధివృక్క గ్రంథి అని చెప్పేసి అంటామండి. Clear all of you friends. Stress hormones, so fight or flight hormones అని చెప్పేసి అంటారు. Insulin ఈ హార్మోన్ ఎవరు స్రవిస్తారు? Obviously, so pancreas. క్లోమము. సో ఫ్రెండ్స్ ఇన్సులిన్ తగిన మోతాదులో ఉత్పత్తి కానప్పుడు బ్లడ్లో షుగర్ లెవెల్స్ పెరిగిపోవడాన్ని ఏమంటామంటే, సో డయాబెటీస్ మిలిటస్ అని చెప్పేసి అంటాం. మధుమేహ వ్యాధి షుగర్ డిజీజ్ అని చెప్పేసి అంటామండి. క్లియర్ ఆల్ ఆఫ్ యూ. చూడండి షుగర్ వ్యాధిగ్రస్తులకి డాక్టర్స్ కూడా ఆపరేషన్ చేయడానికి నిరాకరిస్తారు. ఎందుకనంటే షుగర్ వ్యాధిగ్రస్తులకు ఆపరేషన్ చేస్తే గాయాలనే త్వరగా మానబడవు, అందుకనే ట్యాబ్లెట్స్ని సైజ్ చేస్తారు. కానీ సో డైరెక్ట్గా ఆపరేషన్స్ అయితే చేయరండి, నిరాకరిస్తారు. సో క్లియర్, ఆల్టర్నేటివ్ మెథడ్స్ని సజెస్ట్ చేస్తారు కానీ ఆపరేషన్స్ అయితే చేయరు. క్లియర్ ఆల్ ఆఫ్ యూ. సో లాక్టోజెనిక్ హార్మోన్ మరొక పేరు ఏంటంటే ఆబ్వియస్లీ ఫ్రెండ్స్ ప్రొలాక్టిన్. సో ఏ ఇస్ ద రైట్ ఆప్షన్ ఫర్ దిస్ క్వశ్చన్? ఓకే ఆల్ ఆఫ్ యూ, నెక్స్ట్ ఫ్రెండ్స్. కార్టిసాల్, ఎడ్రిన్, న్యూరాడ్రిన్ వాటిని ఫైట్ ఆర్ ఫ్లైట్ హార్మోన్స్ అని చెప్పేసి అంటామండి. స్ట్రెస్ హార్మోన్స్, వెన్ వేర్ ఇన్ స్ట్రెస్. Answer prolactin. A is the right option for this question, friends. And what is the smallest gland in the human body? Manava dehamlo ati chinna granthi edi?
అతి చిన్న గ్రంథండి. సో వాట్ ఇస్ ద రైట్ ఆప్షన్ ఫర్ దిస్ క్వశ్చన్? ఏపీపీఎస్సీ జూనియర్ అసిస్టెంట్ ఇప్పుడు నోటిఫికేషన్ రిలీజ్ చేశారా? ఫ్రెండ్స్ నోటిఫికేషన్ రిలీజ్ అయితే తప్పనిసరిగా మీ ముందుకు ఒక వీడియో చేయడం జరుగుతుంది. ష్యూర్. సో ఫ్రెండ్స్ లార్జెస్ట్ గ్లాండ్ ఇన్ అవర్ హ్యూమన్ బాడీ ఏంటి అంటే లివర్ అండి. లార్జెస్ట్ గ్లాండ్ ఇన్ అవర్ హ్యూమన్ బాడీ ఆబ్వియస్లీ లివర్. వెరే స్మాలెస్ట్ ఆబ్వియస్లీ ఫ్రెండ్స్ వాట్ ఇస్ ద రైట్ ఆప్షన్? ఎస్ పిట్యూటరీ గ్లాండ్ ఫ్రెండ్స్, సి ఇస్ ద రైట్ ఆప్షన్. సో ఫ్రెండ్స్ లివర్ అనేది లార్జెస్ట్, స్మాలెస్ట్ ఆబ్వియస్లీ పిట్యూటరీ గ్లాండ్. పిట్యూటరీ మాస్టర్ గ్లాండ్. ఓకే, సో రైట్ ఆప్షన్ ఫర్ దిస్ ఫ్రెండ్స్. ఇక్కడ ప్రశ్న ఏం అడిగారంటే, సో వాట్ ఈస్ ద స్మాలెస్ట్ గ్లాండ్ ఇన్ ది హ్యూమన్ బాడీ అని అడిగారు. కాబట్టి మానవ దేహంలో అతి చిన్న గ్రంథి ఏదని అడిగారు. అతి చిన్న గ్రంథి ఆబ్వియస్లీ సో పిట్యూటరీ ఫ్రెండ్స్. ఓకేనా? నెక్స్ట్ ఫ్రెండ్స్, so what is the acid in lemon juice? What is the acid in lemon juice, friends? Acetic acid, lactic acid, tartaric acid, none of the above. Lactic acid in milk lo untundandi. Okay, palana perugga machu enzyme obviously renin. లెమన్లో ఉన్నటువంటిది ఏంటి? ఎస్టిక్ యాసిడా? ఎస్టిక్ యాసిడ్ అయితే ఓకే. వెనిగర్లో ఉండేది ఎస్టిక్ యాసిడ్ అండి, ఇట్స్ నాట్ లాక్టిక్ యాసిడ్ కూడా కాదు. లాక్టిక్ యాసిడ్ కూడా కాదు, టాటారిక్ యాసిడ్ కూడా కాదండి. నన్ ఆఫ్ ది అబవ్ ఇస్ ద రైట్ ఆప్షన్. సో ఫ్రెండ్స్ డి ఇస్ ద రైట్ ఆప్షన్ ఫర్ దిస్ క్వశ్చన్. సిట్రిక్ యాసిడ్ ఉంటుంది లెమన్లో, ఉండేటువంటి ఆబ్వియస్ ఫ్రెండ్స్ సిట్రిక్ యాసిడ్. సో ఫ్రెండ్స్ దీనికి సంబంధించి నేను ఒక టేబుల్ కూడా ఇచ్చాను ప్రీవియస్ సెషన్ టేకప్ చేసేటప్పుడు. అసలు దేంట్లో ఏ యాసిడ్స్ ఉంటాయి అన్నీ కూడా క్లియర్గా చెప్పాను. సో టేబుల్ కూడా ఇచ్చాను, వీటి మీద తరచూ ఒక ప్రశ్న అడగడం జరుగుతుంది. ఓకే లవ్ యూ. ఎస్ ఫ్రెండ్స్. ఓకే నెక్స్ట్ వన్ ఫ్రెండ్స్. If an object is placed at the center of curvature of a concave mirror, the position of the image would be ekkada? Okkasari deeniki sambandhichondi chundamma. Ippudu concave mirror teeskunnam ankonde, concave mirror and this is nothing but concave mirror. Putakara addam teeskunnam ankonde, putakara addam, this is nothing but principal axis. If an object is placed at the center of curvature of a concave mirror అని చెప్పేసి అన్నారండి. ఇక్కడ సెంటర్ ఆఫ్ కర్వేచర్ దీన్ని ఎక్స్టెండ్ చేశారనుకోండి, ఈ విధంగా ఎక్స్టెండ్ చేస్తే ఏమవుతుందండి? సో స్పేర్ అవుతుంది కదా. ఈ విధంగా ఎక్స్టెండ్ చేస్తే ఇక్కడ ఆబ్జెక్ట్ని ఇక్కడ పెట్టారు, సెంటర్ ఆఫ్ కర్వేచర్ సి దగ్గర ఇక్కడ ఆబ్జెక్ట్ని పెట్టారు. ఏబి అనే ఆబ్జెక్ట్ని ఇక్కడ పెట్టారండి. ఇఫ్ ఎన్ ఆబ్జెక్ట్ ఈస్ ప్లేస్డ్ ఎట్ ది సెంటర్ ఆఫ్ కర్వేచర్ ఆఫ్ ఏ కాన్కేవ్ మిర్రర్ ద పొజిషన్ ఆఫ్ ద ఇమేజ్ వుడ్ బి, ద పొజిషన్ ఆఫ్ ద ఇమేజ్ దాని యొక్క ప్రతిబింబం ఎక్కడ ఏర్పడుతుంది అని అడిగారండి. ప్రతిబింబం ఎక్కడ ఏర్పడుతుంది అంటే ఇక్కడ ఏర్పడుతుంది ఫ్రెండ్స్, సెంటర్ ఆఫ్ కర్వేచర్ సి. ఇక్కడ ఏ డాష్ బి డాష్ ఇక్కడ ఏర్పడుతుంది అన్నమాట. అంటే అట్ ద సెంటర్ ఆఫ్ ది కర్వేచర్ ఇక్కడే ఏర్పడుతుంది ఫ్రెండ్స్.
सीज द रेड ऑप्शन फॉर दिस एट द सेंटर ऑफ द कर्वेचर फ्रेंड्स वक्रत केंद्र वे एर्पड़ती क्लियर ऑफ यू फ्रेंड्स फ्रेंड्स दी संबंधी नंबर ऑफ पोजिशन्स अन्ट इनफाइनाइट पोजिशन पड़ते यह विधा उ इलावी क्वेश्चन अड़ता ओके फ्रेंड्स चाल मंद अभ्यर् असल जूनियर असिस्टेंट की संबंधी यह विधा प्रिपेर कावाल अड़ा जस्ट ए मिनट फ्रेंड्स जूनियर असिस्टेंट की संबंधी यह विधा प्रिपेर कावाली विधि एडमिशन अड़ा जस्ट ए मिनट ई विड शो दैट इंका फ्रेंड्स एमसीक्यू इंका उ फ्रेंड्स जस्ट चूँस अंदर गूगल सर्च की गूगल सर्च की तरह adda247.com टाइप चेयंडमा adda247.com टाइप फ्रेंड्स चाल मंद अभ्यर्थ अड़ा असल जूनियर असिस्टेंट कम कंप्यूटर असिस्टेंट दी विधि प्रिपेर कावाली असल एडमिशन इतनी सितंबर 23rd नीचे बैच प्रारंभ जरूरत सो फ्रेंड्स adda247.com गूगल सर्च की तरह टाइप चेयंडी चूँ adda247 इंडिया नंबर वन गवर्नमेंट एग्जाम प्रिपरेशन वेबसाइट फॉर बैंकिंग एसएससी रेलवे टीचिंग आल गवर्नमेंट जॉब्स सो दाने मैद क्लिक सो क्लियर दाने मैद क्लिक तरह चूँ लेफ्ट साइड adda247 लोगो उ राइट साइड सर्च बॉक्स सर्च बॉक्स में जस्ट तेलुगुनी टाइप चेयंडम्मा सर्च बॉक्स में जस्ट तेलुगुनी टाइप चेसिन तर्वात किंद व्यू ऑल अनि कनिपिस्तुंदी व्यू ऑल मीद क्लिक चेयाली व्यू ऑल मीद क्लिक चेसिन तर्वात ओकसारि अंदरू गमनिंचंडम्मा व्यू ऑल मीद क्लिक चेसिन तर्वात मीकु ई विधंगा कनिपिस्तुंदी అన్నీ కూడా చూడండి ఆంధ్రప్రదేశ్ సో ఫ్రెండ్స్ ఏ బ్యాచ్ ఇక్కడ ప్రారంభించడం జరుగుతుంది అవన్నీ కూడా ఇందులో ఉన్నాయి సో చూడండి ఇక్కడ ఆంధ్రప్రదేశ్ జూనియర్ అసిస్టెంట్ అండ్ కంప్యూటర్ అసిస్టెంట్ పూర్తి బ్యాచ్ తెలుగులోనే ఉంటుందండి చూడండి ఇక్కడ ఇదండి ఏపీపీఎస్సి జూనియర్ అసిస్టెంట్ కమ్ కంప్యూటర్ అసిస్టెంట్ ఫ్రెండ్స్ సో ఈ బ్యాచ్ ఎప్పటి నుంచి ప్రారంభించడం జరుగుతుంది 240 ప్లస్ లైవ్ ఇంటరాక్టివ్ క్లాస్ ఉంటాయి ఇక్కడ చూడండి కోర్స్ హైలైట్స్ కూడా మీరు ఒకసారి గమనించండి కోర్స్ హైలైట్స్ ఫ్రెండ్స్ 240 ప్లస్ లైవ్ ఇంటరాక్టివ్ క్లాసెస్ లేటెస్ట్ ప్యాటర్న్ రికార్డెడ్ వీడియోస్ కూడా మీకు అవైలబుల్ గా ఉంటాయి ఓకే లవ్ యు సో ఫ్రెండ్స్ మరి ప్రొడక్ట్ డిస్క్రిప్షన్ కూడా మీరు ఒకసారి చూడొచ్చు ఏబిఎస్సి గ్రూప్ 4 జూనియర్ అసిస్టెంట్ కంప్యూటర్ అసిస్టెంట్ ఫ్రెండ్స్ బ్యాచ్ స్టార్ట్స్ ఆన్ సెప్టెంబర్ 23rd సో సెప్టెంబర్ 23rd నుంచి ఏపీపీఎస్సీ జూనియర్ అసిస్టెంట్ కమ్ కంప్యూటర్ అసిస్టెంట్ అండ్ బ్యాచ్ ప్రారంభించడం జరుగుతుంది అండ్ స్టడీ ప్లాన్ మీకు అప్లోడ్ చేయడం జరుగుతుంది ఫ్రెండ్స్ ఓకేనా ఇందులో చూడండి సబ్జెక్ట్స్ కవర్ అర్థమెటిక్ రీజనింగ్ కరెంట్ అఫైర్స్ ఇండియన్ పాలిటీ ఇండియన్ హిస్టరీ ఏపీ హిస్టరీ ఇండియన్ అండ్ ఏపీ ఎకానమీ ఇవన్నీ కూడా ఉంటాయి ఫ్రెండ్స్ సో ఇండియన్ and AP economy geography india as well as andhra pradesh environmental issues sustainable development environmental protection disaster management science and technology andhra pradesh bifurcation act ivanni kuda untai friends meek em labhisthundante ivanni kuda labhisthai friends 240 plus live interactive classes untai record chesina videos untai so clear friends all of you notes kuda clear cut ga untundi and live so friends doubt solving session untundi live lo okay na ivanni kuda advantages friends paid batch lo admission teeskunnatvante abhyarthuliki tarva chuste తెలుగు మీడియం సో బైలింగ్వల్లో ఉంటాయి అసలు మీ దగ్గర ఏమి ఉండాలి ఆన్లైన్ క్లాస్ వినాలంటే మీ దగ్గర ఉండాల్సినటువంటి ఎసెన్షియల్ థింగ్స్ ఏంటి అని అంటే 5 MBPS కనీస ఇంటర్నెట్ కనెక్టివిటీ మైక్రోఫోన్తో హెడ్ ఫోన్ సో ల్యాప్టాప్ లేదా ట్యాబ్లెట్ పీసీ ఉండాలి క్లియర్ ఆల్ ఆఫ్ యూ ఫ్రెండ్స్ నెక్స్ట్ చూడండి ఇక్కడ అధ్యాపకుల గురించి మీకు రెగ్యులర్గా చూస్తూ ఉన్నారు చక్రి సార్ తిరుపతి సార్ వెంకీ సార్ రామార సార్ నేను మీకు అండ్ ప్రవీణ్ సార్ సో క్లియర్ ఫ్రెండ్స్ ఆల్ ఆఫ్ యూ ఈ కోర్స్ చెల్లుబాటు కూడా 12 నెలలు ఉంటుంది డిస్క్రిప్షన్ మొత్తం క్లియర్గా చదవండి సో చదివిన తర్వాత ఇక్కడ చూడండి అడ్మిషన్ ఏ విధంగా తీసుకోవాలి ఇక్కడ చూడండి ఈ డయాగ్రామ్ కింద 5999 రూపీస్ ఉంది ఇంత మీరు పే చేయాల్సినటువంటి అవసరం లేదు ఓకే లవ్ యూ ఇంత మీరు పే చేయాల్సినటువంటి అవసరం లేదు ఫ్రెండ్స్ ఇక్కడ వ్యూ ఆఫర్స్ కిందకి వెళ్తే వ్యూ ఆఫర్స్ కింద క్లిక్ చేయండి సో క్లిక్ చేసిన తర్వాత ఎంటర్ కూపన్ కోడ్ దగ్గర జస్ట్ Y228 అనే కూపన్ కోడ్ని అప్లై చేయండి అమ్మా సో అప్లై చేసిన తర్వాత మీకు సో ఈ విధంగా ప్రైస్ డీటెయిల్స్ ఫైనల్గా ఎంత ప్రైస్కి వస్తుందండి చూడండి 1379 రూపీస్కి వస్తుందండి ఫైనల్గా ఈ ప్రైస్కి వస్తుంది అనమాట ఫైనల్కి ఈ ప్రైస్కి రావాలంటే మీరు అప్లై చేయాల్సిన కూపన్ కోడ్ Y228 అనే కూపన్ కోడ్ని అప్లై చేసిన తర్వాత మీకు ఫైనల్గా 1379 రూపీస్కి వస్తుందండి సో ఫ్రెండ్స్ adda247 మీకు అతి రీజనబుల్ ప్రైస్కే ఆంధ్రప్రదేశ్ జూనియర్ అసిస్టెంట్ కమ్ కంప్యూటర్ అసిస్టెంట్ అనే బ్యాచ్ని మీకు సో ఇస్తుంది ఫ్రెండ్స్ మరి సువర్ణ అవకాశాన్ని అందరూ సద్వినియోగం చేసుకోండి ఈ విధంగా చూడండి ఫైనల్గా ఈ ప్రైస్కి వస్తుంది తర్వాత మీరు బై నౌ క్లిక్ చేస్తారు బై నౌ క్లిక్ చేస్తే మీ యొక్క
వ్యాలిడ్ సో ఫోన్ నెంబర్ మీ యొక్క నేమ్ వ్యాలిడ్ ఫోన్ నెంబర్ వ్యాలిడ్ ఈమెయిల్ ఐడి ఇవన్నీ ఎంటర్ చేసిన తర్వాత కంటిన్యూ చేయాలి సో కంటిన్యూ చేస్తే ఆటోమేటిక్గా చూడండి ఇవన్నీ కూడా ఎంటర్ చేసిన తర్వాత కంటిన్యూ చేస్తే ఆటోమేటిక్గా మీకు అడుగుతుంది సో పేటిఎం వ్యాలెట్ డెబిట్ కార్డ్ క్రెడిట్ కార్డ్ సో రెస్పెక్టివ్ ఛానల్ ద్వారా మీరు పే చేసుకోవచ్చు అని అయితే ఈ ఏపీపీఎస్సీ జూనియర్ అసిస్టెంట్ కమ్ కంప్యూటర్ అసిస్టెంట్ యాజ్ వెల్ యాజ్ ఒకసారి చూడమ్మా ఏపీపీఎస్సీ జూనియర్ అసిస్టెంట్ కమ్ కంప్యూటర్ అసిస్టెంట్ యాజ్ వెల్ యాజ్ ఇంకోటి ఏంటంటే ఆర్బీ ఎన్టీపీ సిబిటీ టూ బ్యాచ్ ఇవన్నీ కూడా ఎందులో ఉంటాయంటే ఫ్రెండ్స్ ఏపీపీఎస్ మెగా ప్యాక్లో పొందుపరచబడి ఉన్నాయి కాబట్టి ఏపీఎన్టీఎస్ మెగా ప్యాక్ని మీరు పర్చేజ్ చేసుకుంటే సో 3000+ రూపీస్కి వస్తుంది 3198 రూపీస్ ఐ థింక్ సో అప్రాక్సిమేట్లీ 3000+ రూపీస్కి వస్తుందండి సో క్లియర్ ఆల్ ఆఫ్ యూ ఇది అడ్మిషన్ తీసుకునే విధానం ఫ్రెండ్స్ మీరు వెబ్సైట్ నుంచి పర్చేజ్ చేసుకోవచ్చు యాజ్ వెల్ యాజ్ యాప్ నుంచి పర్చేజ్ చేసుకున్నట్లయితే ఇంకా ఎక్స్ట్రా డిస్కౌంట్ కూడా లభిస్తుంది ఫ్రెండ్స్ ఇది అడ్మిషన్ తీసుకునే విధానము మీకు ఏపీపీఎస్సీ జూనియర్ అసిస్టెంట్ కమ్ కంప్యూటర్ అసిస్టెంట్కి సంబంధించి ఎటువంటి డౌట్స్ ఉన్నా సరే మీరు కామెంట్ రూపంలో తెలియజేయచ్చు ఓకేనా సో ఫ్రెండ్స్ నౌ ఐఎమ్ కంటిన్యూయింగ్ ద సెషన్ ఓకే నెక్స్ట్ క్వశ్చన్ ఫ్రెండ్స్ అట్ ద సెంటర్ ఆఫ్ కర్వేచర్ సి ఇస్ ద రైట్ ఆప్షన్ ఫర్ దిస్ క్వశ్చన్ నెక్స్ట్ వన్ స్పెషల్ సెల్స్ ఇన్ ది బోన్ మ్యారో దట్ ప్రొడ్యూస్ థ్రాంబోసైట్స్ ఆర్ క్రింది వాటిలో థ్రాంబోసైట్లను ఉత్పత్తి చేసేటటువంటి ఎముక మధ్యలోని ప్రత్యేక కణాలు ఏవి సో బి సెల్స్ టి సెల్స్ మెగాకారియోసైట్స్ అండ్ మోనోసైట్స్ రైట్ ఆప్షన్ ఆబ్వియస్ ఫ్రెండ్స్ మెగాకారియోసైట్స్ ఫ్రెండ్స్ క్రింది వాటిలో థ్రాంబోసైట్లు ఉత్పత్తి చేసే ఎముక మధ్యలోని ప్రత్యేక కణాలు ఏంటంటే ఆబ్వియస్ ఫ్రెండ్స్ మెగాకారియోసైట్స్ సీజ్ ద రైట్ ఆప్షన్ ఫర్ దిస్ క్వశ్చన్ నెక్స్ట్ వన్ హూ ప్రెజెంటెడ్ దట్ ఆల్ ద ప్లాంట్స్ అండ్ యానిమల్స్ ఆర్ కంపోజ్డ్ ఆఫ్ సెల్స్ అండ్ ద సెల్ ఈస్ ద బేసిక్ స్ట్రక్చరల్ ఫంక్షనల్ యూనిట్ ఆఫ్ సో లైఫ్ ఫ్రెండ్స్ అన్ని మొక్కలు మరియు జంతువులు కణాలతో కూడుకుని ఉన్నాయని మరియు కణం జీవితానికి ప్రాథమిక యూనిట్ అని ఎవరు ప్రతిపాదిస్తూ వచ్చారు సో ఫ్రెండ్స్ నౌ ఓకే ఆల్ ఆఫ్ యూ నౌ ఎవ్రీథింగ్ ఈజ్ ఓకే ఫ్రెండ్స్ నౌ క్లియర్ ఫ్రెండ్స్ ఆల్ ఆఫ్ యూ రైట్ ఆప్షన్ ఫర్ దిస్ ఫ్రెండ్స్ ప్రోటీన్ సింథసిస్ అక్కర్స్ ఇన్ విచ్ ఆఫ్ ద ఫాలోయింగ్ ఎండోప్లాస్మిక్ రెటిక్యులం న్యూక్లియోలస్ రైబోజోమ్స్ లైసోజోమ్స్ రైట్ ఆప్షన్ ఆబ్వియస్ ఫ్రెండ్స్ ఇక్కడ ప్రోటీన్ల సంశ్లేషణంలో రైబోజోమ్లు అనే ప్రముఖ పాత్ర పోషిస్తాయి న్యూక్లియస్ సైటోప్లాజం అండి సైటోప్లాజంలో రైబోజోమ్స్ స్మాల్ పార్టికల్స్ విచ్ ఫ్లోట్ ఫ్రీలీ ఇన్ ది సైటోప్లాజం సైటోప్లాజంలో ఫ్రీగా మూవ్ అవుతూ ఉంటాయి రైబోజోములు అనేవి ప్రోటీన్ల సంశ్లేషణంలో ప్రముఖ పాత్ర పోషిస్తాయి లైసోజోమ్స్ ఏం కంటే అంటే చూడండి లైసోజోమ్స్ కంటెయిన్ డైజెస్టివ్ ఎంజైమ్స్ ఫ్రెండ్స్ సో డైజెస్టివ్ ఎంజైమ్స్ సో డైజెస్టివ్ ఎంజైమ్స్ ఏవి కలిగి ఉంటాయంటే లైసోజోమ్స్ కలిగి ఉంటాయి రైబోజోములు అనేవి ప్రోటీన్ల సంశ్లేషణ ఇక్కడ ప్రముఖ పాత్ర పోషిస్తాయి రైట్ ఆప్షన్ ఫర్ దిస్ ఆబ్వియస్ ఫ్రెండ్స్ సో రైబోజోములు సీజ్ ద రైట్ ఆప్షన్ నెక్స్ట్ వన్ ద ఫౌండర్ ఆఫ్ హోమియోపతి ద ఫౌండర్ ఆఫ్ హోమియోపతి హోమియోపతి వ్యవస్థాపకుడు ఎవరు
Yes, friends, obviously, Samuel Hahnemann. Samuel Hahnemann, friends, A is the right option for this question. Yes, friends, next one. Ocean currents are an example of Samudra Pravahalu Krindi Vatlo. So, deniki udaharana. Ocean currents are an example of Samudra Pravahalu Krindi Vatlo deniki udaharana. Friends, obviously for this question, convection. Usna samvahana prakriya. Friends, ikkada chuste convection, conduction, insulation, radiation undi. Convection ante ardham entandi chudandi ippudu samudram teeskunnam ankonandi. Ocean currents. Sun rays directly falls. And this oceanic water body gets evaporated. Ikkada vertical heating of the ikkada vertical heating jarugutundi. Deenni em antam ante so convection antamandi. Convection. Usna ఉష్ణ సంవహన ప్రక్రియ అని చెప్పేసి అంటాం. సో క్లియర్ ఆల్ ఆఫ్ యూ, వాట్ ఈస్ ద రైట్ ఆప్షన్ ఫర్ దిస్ క్వశ్చన్ ఫ్రెండ్స్? ఏ ఈస్ ద రైట్ ఆప్షన్? నెక్స్ట్ వన్, వాట్ ఈస్ ది టోటల్ నెంబర్ ఆఫ్ బోన్స్ ఇన్ మ్యాన్స్ స్కల్? వాట్ ఈస్ ది టోటల్ నెంబర్ ఆఫ్ బోన్స్ ఇన్ మ్యాన్ స్కల్ ఫ్రెండ్స్? ఇక్కడ మానవుని పురిలో మొత్తం ఎముకల సంఖ్య ఎంత? మోస్ట్ ఆఫ్ ద పీపుల్ వెంట్ ఫర్ 22. ఎస్ ఫ్రెండ్స్, ఆబ్వియస్లీ ద టోటల్ నెంబర్ ఆఫ్ బోన్స్ ఇన్ మ్యాన్ స్కల్, మానవుని యొక్క పురిలోని మొత్తం ఎముకల సంఖ్య. ఫ్యాక్ట్ బేస్డ్ క్వశ్చన్స్ కూడా చాలా ఇంపార్టెంట్ ఫ్రెండ్స్. 22 ఈస్ ద రైట్ ఆప్షన్ ఫర్ దిస్ క్వశ్చన్ ఫ్రెండ్స్. 22. ఓకే, సో ఫ్రెండ్స్ ఏపీఎన్ టీఎస్ మెగా ప్యాక్ మీకు కేవలం 3196 రూపీస్కి వస్తుంది. ఫైనల్కి ప్రైస్ రావాలంటే మీరు అప్లై చేయాల్సిన కూపన్ కోడ్, సో Y228 అనే కూపన్ కోడ్ అప్లై చేస్తే ఫ్రెండ్స్ మీకు డిస్కౌంట్ లభిస్తుంది. ఏపీఎన్ టీఎస్ మెగా ప్యాక్ హైలైటింగ్ ఫ్యూచర్స్ ఏంటంటే, ఇయర్లో ఏ బ్యాచ్ ప్రారంభించినా అన్నింటికి యాక్సెసిబిలిటీ అనేది ఉంటుంది. సో ఫ్రెండ్స్ వన్స్ అగైన్ ఐఎమ్ రిపీటింగ్, సో ఏపీపీఎస్సీ జూనియర్ అసిస్టెంట్ బ్యాచ్ అనేది మీకు ఎప్పటి నుంచి, జూనియర్ అసిస్టెంట్ బ్యాచ్ అనేది September 23rd నుంచి ప్రారంభించడం జరుగుతుంది. సో దీనికి నేను ఇండియన్ జియోగ్రఫీ, ఆంధ్రప్రదేశ్ జియోగ్రఫీ, డిజాస్టర్ మేనేజ్మెంట్, సస్టైనబుల్ డెవలప్మెంట్ ఏరియాస్ అని కూడా టేకప్ చేస్తూ వస్తాను. ఏపీఎన్ టీఎస్ మెగా ప్యాక్లో కూడా సో జూనియర్ అసిస్టెంట్ బ్యాచ్ అనేది ఇంక్లూడ్ చేసి ఉంది. ఓకేనా? తర్వాత RBNTPC CBT2 బ్యాచ్ కూడా ఏపీఎన్ టీఎస్ మెగా ప్యాక్లో ఇంక్లూడ్ చేసి ఉంది. ఇయర్లో ఏ బ్యాచ్ ప్రారంభించిన అన్నింటికీ యాక్సెసిబిలిటీ అనేది ఉంటుంది, వెదర్ ఇట్ ఇస్ బ్యాంకింగ్, ఎస్ఎస్ రైల్వేస్, ఏదైనా కానివ్వండి. ఏపీఎన్ టీఎస్ మెగా ప్యాక్ మీకు కేవలం 3196 రూపీస్కి వస్తుంది. ఫైనల్కి ప్రైస్కి రావాలంటే మీరు అప్లై చేయాల్సిన కూపన్ కోడ్ సో Y228 ఫ్రెండ్స్, Y228 అనే కూపన్ కోడ్ అప్లై చేస్తే ఫ్రెండ్స్ మీకు ఫైనల్గా ఎంతకు వస్తుందంటే, ఈ బ్యాచ్ అనేది సారీ ఏపీఎన్ టీఎస్ మెగా ప్యాక్ అనేది మీకు 3196 రూపీస్కి వస్తుందండి. ఓకే ఫ్రెండ్స్, ఆల్ ఆఫ్ యూ. సో ఫ్రెండ్స్, శతాబ్ది RRBNTP CBT2 బ్యాచ్ ఇది September 15th నుంచి బ్యాచ్ అనమాట ప్రారంభించడం జరుగుతుంది. టైమింగ్స్ 12 PM to 3 PM. మీకు రెగ్యులర్గా 3 అవర్స్ క్లాస్ ఉంటాయి. ఓకేనా? కోర్స్ హైలైట్ చూస్తే 200+ లైవ్ ఇంటరాక్టివ్ క్లాస్ ఉంటాయి, రికార్డ్ చేసిన వీడియోలు కూడా మీకు అవైలబుల్గా ఉంటాయి. ఓకే అలా, ఇది కేవలం ఎంతకు వస్తుందంటే 1379 రూపీస్కి వస్తుంది ఆఫ్టర్ అప్లయింగ్ కూపన్ కోడ్ సో Y228 ఫ్రెండ్స్, Y228 అనే కూపన్ కోడ్ అప్లై చేస్తే ఫ్రెండ్స్ మీకు సో డిస్కౌంట్ అనేది లభిస్తుంది ఫ్రెండ్స్. ఓకేనా? సో ఫ్రెండ్స్, ఏదైనా ప్రోడక్ట్ని పర్చేజ్ చేసుకునే ముందు మీరు అప్లై చేయాల్సిన కూపన్ కోడ్ Y228. యాప్ నుంచి Ada247 యాప్ నుంచి మీరు ప్రోడక్ట్ని సో పర్చేజ్ చేసుకోవచ్చు. యాప్ నుంచి పర్చేజ్ చేసుకున్నట్లయితే ఇంకా మీకు ఎక్స్ట్రా డిస్కౌంట్ కూడా లభిస్తుంది. ఓకే ఐ లవ్ యూ. సో ఫ్రెండ్స్, మరి సో ఇండియాస్ నెంబర్ వన్ ఎగ్జామ్ ప్రిపరేషన్ యాప్ Ada247 యాప్ని మీరు సో ఫ్రెండ్స్ ప్లేస్టోర్ నుంచి డౌన్లోడ్ చేసుకొని, ఆంధ్రప్రదేశ్ జూనియర్ అసిస్టెంట్ బ్యాచ్ September 23rd నుంచి ప్రారంభించడం జరుగుతుంది. ఓకే ఐ లవ్ యూ ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఇంకా ఈ బ్యాచ్కి అడ్మిషన్ తీసుకొని అభ్యర్థులు త్వరగా తీసుకోండి ఫ్రెండ్స్. ఓకేనా? ఈ ఇండియాస్ నెంబర్ వన్ ఎగ్జామ్ ప్రిపరేషన్ యాప్ Ada247 యాప్ని ప్లేస్టోర్ నుంచి డౌన్లోడ్ చేసుకుని, యాప్ నుంచి ఏదైనా ప్రోడక్ట్ని పర్చేజ్ చేసుకున్నట్లయితే సో ఫ్రెండ్స్ మీకు ఎక్స్ట్రా డిస్కౌంట్ కూడా లభిస్తుంది. డిస్కౌంట్ కొరకు మీరు అప్లై చేయాల్సిన కూపన్ కోడ్ Y228 ఫ్రెండ్స్. సో Y228 అనే కూపన్ కోడ్ అప్లై చేస్తే ఫ్రెండ్స్ మీకు డిస్కౌంట్ లభిస్తుంది. అండ్ ఫ్రెండ్స్, రేపటి సెషన్లో ఇంకా సో ఏపీపీఎస్సీ జూనియర్ అసిస్టెంట్కి సంబంధించినటువంటి సెషన్స్, ఇంకా ఏంటంటే సో సిరీస్ ఆఫ్ లెక్చర్స్ ఫ్రెండ్స్, రెగ్యులర్గా MCQ సెషన్స్ అయితే కొనసాగబడుతూ ఉంటాయి. సో కెల్ ఆఫ్ యూ. సో ఏపీపీఎస్సీ జూనియర్ అసిస్టెంట్ సంబంధించి ప్రీవియస్ క్వశ్చన్స్, మోస్ట్ ఎక్స్పెక్టెడ్ క్వశ్చన్స్, ఇలా
యాజ్ వెల్ యాజ్ ఆర్ఆర్బి ఎన్టీపీసీ సిబిటి టూకి సంబంధించి సో మోడరేట్ లెవెల్ టఫ్ లెవెల్ క్వశ్చన్స్ ఈజీ లెవెల్ క్వశ్చన్స్ రెగ్యులర్గా సెషన్స్ అయితే సో కొనసాగబడతాయి ఫ్రెండ్స్ రెగ్యులర్లీ యూ కెన్ క్యాచ్ మీ సో 4 PM ఫ్రెండ్స్ సో దిస్ వాట్ ఫ్రెండ్స్ టుడే సెషన్ సో ఫ్రెండ్స్ మరి మా డిస్కషన్ కానీ నచ్చట్లేదు ఒక చిన్న లైక్ ఇవ్వండి అండ్ షేర్ దిస్ సెషన్ టు అవర్ ఫ్రెండ్స్ దే వుడ్ ఆల్సో జాయిన్ ఇన్ దిస్ టాప్ చార్ట్ బికాస్ ఇట్ ఈస్ నాలెడ్జ్ షేరింగ్ సో ఫ్రెండ్స్ అండ్ సబ్స్క్రైబ్ అడా 24/7 తెలుగు ఛానల్ ఫ్రెండ్స్ దిస్ ఇస్ వాట్ ఫ్రెండ్స్ టుడే సెషన్ మరిన్ని ఇంట్రెస్టింగ్ లెక్చర్స్తో మళ్ళీ కలుద్దాం ఫ్రెండ్స్ అంటిల్ దెన్ కీప్ వాచింగ్ హ్యావ్ ఎ నైస్ డే